콧물 같은 게 목 뒤로 넘어가는 거죠. 맞습니다. 그것도 기침을 유발하는 거예요. 이 점막이 여기 촉촉하게 젖어 있기 때문에 뱉어내기 위해서 일부러 해가지고 이렇게 뱉어내는 게 습관이 되면 여기가 계속 자극을 받으면서 기침 신경을 깨우거든요. 와, 그럼 이걸 안 해야겠네요. 안 해야 됩니다. 안 해야 되는데 쉽지 않아요. 기침이라고 하는 걸 계속 하거든요. 왜 깝깝하니까. 근데 그 자체가 아까도 말씀드렸죠. 신경 기침을 자극합니다. 그러면 기침이 예민해지죠. 가래는 그냥 그 염증 반응으로 나온 액체지 그 안에 균이 있거나 이런 경우는 거의 없는 거죠. 이게 먼지를 청소하는 거거든요. 절대 가래가 나쁜 게 아니라는 걸 설명을 차근 드리고 정 불편하면 꿀꺽 시원해집니다. 기침이 진정된 효과가 네, 있어요. 효과가 있고요. 목캔디, 박하사탕 같은 거 그런 거 입에 물고 있으면 도움이 됩니다. 그 정리하면 첫 번째가 목 청소 헛기침 하지 마라. 두 번째가 가래는 삼켜라. 세 번째가 물을 꾹꾹 마셔라. 네 번째가 목캔디나 껌을 씹어라.